고마운 저도 하고 싶네요 안녕하세요. 다온이 결혼하는데 소감 한 번 말씀해주세요. 다온이가 결혼하는데 제가 소감이죠. 잘 가지마. 생일을 많이 축하하고. 생일을 축하하라고요? 결혼인데요? 생일도 축하했고. 결혼도 많이 축하하고. 느낌 어때요? 지금 딱 글리서 듣고 싶어요. 다온이 결혼 소감 한 번 말씀해주세요. 트름 나와. 트름 나와. 조금 말씀해주세요. 다온이 결혼. 기분이 어때요? 기분이요? 좋죠. 기분이야. 기분이 좋거든요. 다온이 우리 고객센터 중에 처음으로. 나는 멘트를 뭐라고 할게. 예림아. 인터뷰에서 맞아. 그래. 친구들 누가 설거지를 도와줬어가지고. 네. 아니. 하하하하. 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 다온이. 하하하하. 아이디 뭐지? 네. 네. 어. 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 하하하하. 어. 어. 잘하셨다. 이거 행동을 하면서도 잘해. 이거. 내가 종종 와서 이렇게 설거지 해주고. 청소도 하고. 응. 청소도 해줄테니까. 걱정말고. 설거지 다 한거야? 네가 지금? 어. 그럼. 내가 여기 봐. 아. 너가 너무 힘들어. 하하하하. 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 아멘 아 아 아 고등학교 친구들 안녕하세요 인사 한번 해주세요 다원이 결혼 축하 한 마리 다원아 결혼 축하해 왜 여기 다 구워 하하하하 신랑 입장 신부 입장 now there's no desire you got me out into another side of you i thought if it were i'm going to pray for you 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 시간이야 설레는 내 맘에 빛이 담았네 말 못해 타는 시간이야 없나 홀로 점이다 그 돌길 마주칠 순간이여 내 맘에 빛이 담아 내 맘에 빛이 담았네 그대와 함께한 시간이여 내 맘에 빛이 담아 내 맘에 빛이 담아 그 돌고 잘받은 시간이여 영원히 멈추라 내 영원이야 내 영원이야 시간이여 재삼이야 너의 줄으로 경계 가원아 어떻게 새로운 세상을 진심으로 축하하고 동생사로 악기를 사랑하면서 아 어떡해 배고파게 전설이니까 기도할게 두 사람 여러분 축하드려요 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 하나 둘 셋 하나 둘 셋 하나 둘 셋 하나 둘 하나 둘 셋 하나 둘 out 하나 둘 셋 그녀가 우리